హాయ్ ఎవ్రీవన్, వెల్కమ్ టు ఉదయం ప్రాపర్టీస్. మీరు చూస్తున్న ఈ హౌస్ 125 స్క్వేర్ యార్డ్స్ వెస్ట్ ఫేసింగ్లో ఉంటుందండి. G+1 హౌస్ అండి. గ్రౌండ్ ఫ్లోర్ వచ్చేసి 1 BHK అండ్ 2 కార్ పార్కింగ్స్. ఫస్ట్ ఫ్లోర్ వచ్చేసి 2 BHK అండి. లొకేషన్ హైదరాబాద్ సాగర్ హైవేలో బిఎన్ రెడ్డి నుంచి పైకి వచ్చాక బీడిరెడ్డి గార్డెన్ ఉంటుందండి. బీడిరెడ్డి గార్డెన్కి వెళ్ళి మీరు పైకి వచ్చాక భారతీయ విద్యాలయం ఉంటుంది. భారతీయ విద్యాలయం ప్రైమ్ లొకేషన్లో ఉంటుందండి. ఇది స్కూల్స్ కానీ, కాలేజెస్ కానీ, హాస్పిటల్స్ కానీ వెరీ ప్రైమ్ లొకేషన్స్, బస్ స్టాప్స్ కానీ వెరీ ప్రైమ్ లొకేషన్స్లో ఉంటుందండి. దీని కాస్ట్ వచ్చేసి బిల్డర్ 1 CR చెప్తున్నారు. స్మాల్ నెగోషియబుల్ అవుతుంది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు స్క్రీన్ పైన కనబడుతున్న ఉదయం ప్రాపర్టీస్ నెంబర్ సంప్రదించగలరు. థ్యాంక్ యూ ఎవ్రీబడి. థ్యాంక్ యూ వెరీ మచ్.